조선의 왕이 양집사였다고? 왕은 아버지 묘에 갔다가 우연히 고양이를 발견한다. 왕은 금처럼 값진 덕을 지닌 고양이라고 금덕이로 이름도 지어주었다고 한다. 얼마 지나지 않아 새끼를 낳은 금덕이 왕은 직접 고기도 먹여주고 밥 먹는 것도 지켜보고 많은 시간을 보냈다고 한다. 금덕이가 일찍 죽자 슬퍼한 왕은 내사묘라는 시를 지어주며 애도했다. 그 왕은 바로 제19대 왕 숙종.